హలో అందరికీ నమస్తే అండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పక్కా ఇంటి వంటలు. ఈరోజు ఈ వీడియోలో పక్కా కొలతలతో 3, 4 నెలల పాటు నిల్వ ఉండే అల్లం వెల్లుల్లి పేస్ట్‌ని ఏ విధంగా తయారు చేయాలో ఈ వీడియోలో చూద్దాం. ముందుగా అల్లం వెల్లుల్లిని తొక్క తీసి పక్కన పెట్టుకోవాలి. అల్లాన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. అప్పుడైతేనే మిక్సీ చేయడానికి ఈజీగా ఉంటుంది. అల్లం వెల్లుల్లి కొలత ఎలాగో 2 విధాలుగా చూపిస్తాను. మనం ఏ కప్పుతో అయితే అల్లం ముక్కల్ని తీసుకున్నామో, అదే కప్పుతో ఈక్వల్‌గా వెల్లుల్లిపాయలు కూడా మనం తీసుకోవచ్చు. రెండో విధానం ఏంటంటే 100 గ్రామ్స్ మనం అల్లం తీసుకుంటే 75 గ్రామ్స్ వెల్లుల్లిపాయలు తీసుకోవచ్చు. ఈ 2 విధానంలో ఏ విధానం వాడినా మనం అల్లం వెల్లుల్లి పేస్ట్‌ని చాలా ఈజీగా పక్కా కొలతలతో చేసుకోవచ్చండి. 2 కూడా చాలా పర్ఫెక్ట్‌గా వస్తుంది. ఫస్ట్ మిక్సీ జార్‌లో అల్లాన్ని వేసుకొని 100 గ్రామ్స్ అల్లానికి 75 గ్రామ్స్ వెల్లుల్లిపాయలు తీసుకున్నాను. తగ్గించైనా తీసుకోవచ్చు, ఈక్వల్‌గానే తీసుకోవచ్చు. అల్లం వెల్లుల్లి నిల్వ ఉండడానికి మనం యాడ్ చేసుకోవాల్సినవి ఏంటంటే, ఒక స్పూన్ పసుపు వేసుకోండి. ఇది మంచి కలర్‌ని కూడా ఇస్తుంది. అలాగే దీంట్లో అర స్పూన్ సాల్ట్ వేసుకుంటున్నాను. ఈ 2 కాకుండా చాలామంది అల్లం వెల్లుల్లి పేస్ట్ కోసం వాటర్ వేస్తా ఉంటారు. ఆ విధంగా వేస్తే ఎక్కువ రోజులనేది నిల్వ ఉండదు. మనం ఫ్రిడ్జ్‌లో పెట్టుకున్నా కూడా నార్మల్‌గా అయినా కూడా నిల్వ ఉండదు. మనం వెల్లుల్లిపాయలు గానీ, అల్లం గానీ నలగకపోతే కొంచెం ఆయిల్ వేసుకుంటే ఈజీగా నలుగుతుందండి. ఆయిల్ వేసి పేస్ట్ చేయండి. బాగా మిక్సీ అవుతుంది. ఆయిల్ వేయడం వల్ల కూడా ఎక్కువ రోజులైతే నిల్వ ఉంటుంది. ఈ విధంగా పేస్ట్ అయిన తర్వాత మనం ఏ విధంగా స్టోర్ చేయాలో చెప్తాను. మనకి ఇంట్లో గాజు బాటిల్స్ గానీ, ప్లాస్టిక్ బాటిల్స్ గానీ ఉంటాయి కదండీ! ప్లాస్టిక్ వాడడం ఇష్టం లేని వాళ్ళు గాజు బాటిల్‌లో స్టోర్ చేసుకోవచ్చు. ఈ విధంగా ఫ్రిడ్జ్‌లో స్టోర్ చేసుకుంటే 3, 4 మంత్స్ వరకు నిల్వ ఉంటుందండి. ఎక్కడ కూడా పాడవకుండా ఉంటుంది. అలాగే ఫ్రెష్‌గా కూడా ఉంటుందండి. ఒక్కసారి మనం ఈ విధంగా చేసుకొని పెట్టుకుంటే 3, 4 మంత్స్ ఈజీగా ఉంటుంది. అంతే అండి. చాలా ఈజీగా అల్లం వెల్లుల్లి పేస్ట్ అనేది పక్కా కొలతలతో మనం చేసుకోవచ్చు. 3, 4 మంత్స్ స్టోర్ ఉండే విధంగా చేసుకోవచ్చు. వీడియో నచ్చితే లైక్ చేయండి. మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థాంక్స్ ఫర్ వాచింగ్.